ރާއްޖޭގެ ތަރައްގީއަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ގުދުރަތީ ގޮތުން ރާއްޖެ އުފެދިފައި އޮންނަ ގޮތްކަމަށް ގިނަ ބަޔަކު ސިފަކުރޭ. ސަބަބަކީ ރާއްޖޭގެ އެއްރަށުން އަނެއްރަށަށް ދިޔުމަށް ބޮޑު ހޭދައެއް ކުރަންޖެހުމާ އެފަދަ ދެމެހެއްޓެނިވި ނިޒާމެއް ޤާއިމްވެފަ ނެތުން. މިހެން މިކަން އޮތުމާއެކު މީގެ ކުރީގެ ސަރުކާރުތަކުން ވެސް ވަނީ ރާއްޖޭގަ ދަތުރުފަތުރުގެ ނިޒާމެއް ޤާއިމްކުރުމަށް މަސައްކަތް ކުރައްވާފަ. އެހެންނަމަވެސް މިއީ ދެކޮޅު ޖެހޭ ކަމެއް ކަމުގަ އޭރުގެ ސިޔާސަތުތަކުގަ ހެދޭގޮތް ވަނީ ނުވެފަ. ކޮންމެ ގޮތަކަށް ބެލިނަމަވެސް އަތޮޅުތެރެ އާބާދުކޮށް އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ތަރައްގީ ގެނެވެން އުޅެނީ ރާއްޖޭގެ ރަށްތައް ގުޅާލެވިގެން. އެހެންކަމުން ސަރުކާރުން މިހާރު ވަނީ ދެމެހެއްޓެނިވި ގޮތަކަށް ރަށްތައް ގުޅާލުމުގެ ބޮޑު ބިޔަ މަޝްރޫޢު މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްފަ. ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް، އާރްޓީއެލްގެ ނަމުގަ ފަށާފައިވާ ޤައުމީ ފެރީ ވިއުގައިގެ ދަށުން ވަނީ ރާއްޖެ ހަ ޒޯނަކަށް ބަހާލާފަ. މީގެ ތެރެއިން ޒޯން އެކެއްގަ ހިމެނޭ ހާ އަލިފް އަތޮޅާ، ހާ ދާލް އަތޮޅު އަދި ޝަވިޔަނި އަތޮޅު މިހާރު ވަނީ ޚިދުމަތް ފަށާފަ. މި ޒޯންގެ ރަށްތަކުން އެންމެ ފުރަތަމަ ޚިދުމަތް ފަށާފަވަނީ ހާ ދާލް އަތޮޅުގަ. އަންގާރަ ދުވަހު ޝަވިޔަނި އަތޮޅުގެ ޚިދުމަތް ފެށުމާއެކު މުޅި ޒޯން އެއްކޮށް މިހާރު ވަނީ ދަތުރުފަތުރުގެ ނިޒާމަކުން ގުޅާލެވިފަ. އެމްޓީސީސީން ވިދާޅުވީ، އަންގާރަ ދުވަހު ޝަވިޔަނި އަތޮޅުގެ ޚިދުމަތް ފަށާފަވަނީ 50 މީހުންގެ ޖާގައިގެ ހަތަރު ފެރީއާއެކު ކަމަށް. ފުރަތަމަ ހަފްތާގެ ޓެސްޓު ދަތުރުތައް ކުރުމަށްފަހު އިތުރު ބަދަލެއް ގެންނަން ޖެހޭނަމަ އެ ބަދަލާއެކު ރަސްމީކޮށް ދަތުރުތައް ފަށާނީ އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު ކަމަށް އެމްޓީސީސީން ވިދާޅުވޭ. ޝަވިޔަނި އަތޮޅުގަ ހަތް ރޫޓަކުން އާރްޓީއެލްގެ ޚިދުމަތް ދޭން ވަނީ ފަށާފަ. ޒޯން އެކެއްގަ ހިމެނޭ ހުރިހާ ރަށަކަށް އާރްޓީއެލްގެ ޚިދުމަތް މިހާރު ފަށާފަވާއިރު، އެމްޓީސީސީން ވަނީ ޒޯން ދޭއް އަދި ތިނެއްގަ ހިމެނޭ ރަށްރަށުގަ ޚިދުމަތް ދިނުމަށް ވާންޖެހޭ ތައްޔާރީތައް ވެސް ފަށާފަ. މިގޮތުން މި ޒޯންތަކުގެ ޚިދުމަތް ފެއްޓުމަށްޓަކާ ބަންނަންޖެހޭ ފެރީތައް ބަނުމަށް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދާކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. ހަމައެއާއެކު ރަށްރަށުގަ ޤާއިމްކުރަންޖެހޭ ފެރީ ސްޓޮޕްތަކުގެ މަސައްކަތް ވެސް އަންނަނީ ކުރަމުން. ދަތުރުފަތުރުގެ ޤައުމީ ފެރީ ނިޒާމަށް އާއްމުންގެ ބޮޑު ތަރުހީބެއް ލިބޭކަމަށް އެމްޓީސީސީން ފާހަގަކުރޭ. އެގޮތުން ބައެއް ސަރަހައްދުތަކުގެ ފެރީތައް އެއްކޮށް ފުލްވާ ކަމަށް ވެސް އެ ކުންފުނިން ވިދާޅުވޭ. ސަރުކާރުގެ އަމާޒަކީ އަންނަ 2023ގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ ރަށެއް ވެސް މި ނިޒާމުން ގުޅާލުން.